తుమ్ముల పైన చాలా నమ్మకాలు ఉంటాయి. ఏదైనా పని మీద బయటకు వెళ్ళేటప్పుడు తుమ్మితే ఆ పని అవ్వదని, గడప మీద తుమ్మితే అశుభమని చాలామంది నమ్ముతూ ఉంటారు. ఆ సమయాల్లో తుమ్ము వచ్చినా బలవంతంగా ఆపేసుకుంటూ ఉంటారు. అదేవిధంగా ఏదైనా మీటింగ్ జరుగుతున్నప్పుడు సినిమా హాల్‌లో అలాగే క్లాస్ మధ్యలో తుమ్ము వచ్చినా ఆపుకుంటూ ఉంటారు. పక్కవారు ఏమి అనుకుంటారనే భయం. అయితే తుమ్మును బలవంతంగా ఆపుకోవడం మంచిది కాదని నిపుణులు చెప్తున్నారు. తుమ్ము ఒక ప్రక్రియ. ఒక అసంకల్పిత ప్రతికార చర్య. ముక్కు, గొంతులో ఏదైనా బ్యాక్టీరియా, పుప్పొడి, దుమ్ము, కణాల్లాంటివి చేరినప్పుడు అత్యంత వేగంగా దాన్ని బయటకు పంపేందుకు శరీరం చేసే ప్రతిస్పందన. అమెరికన్ లంగ్ అసోసియేషన్ ప్రకారం ఇది గంటకు 100 మైళ్ళ వేగంతో మీ ముక్కు నుంచి 10,000 బిందువులు విడుదల చేయగలదు. తుమ్మును బలవంతంగా ఎందుకు ఆపకూడదో మనం ఈ వీడియోలో క్లియర్‌గా తెలుసుకుందాం. వెల్కమ్ టు మన ఆరోగ్యం. దిస్ ఈస్ కేకే. తుమ్మును ఆపుకుంటే ఇన్ఫెక్షన్‌కు దారితీస్తుంది. తుమ్ము నాసికా మార్గం నుంచి కొన్ని సెకండ్లలోనే దుమ్ము, ధూళి, బ్యాక్టీరియాను తొలగించడానికి మన శరీర సహజ రక్షణ విధానం. తుమ్మును ఆపడానికి ప్రయత్నిస్తే బ్యాక్టీరియా, దుమ్ము ముక్కులోనే ఉండిపోతాయి. వీటి కారణంగా ఇన్ఫెక్షన్ వచ్చే ప్రమాదం ఉంది. తుమ్ము ద్వారా వీటిని బయటకు పంపితే ఉపశమనం పొందవచ్చు. అలాగే తుమ్ము ఆపుకుంటే ఒత్తిడి పెంచుతుంది. తుమ్మును బలవంతంగా ఆపితే నాసికా మార్గం, చెవులు, కళ్ళపై ఒత్తిడి పెరుగుతుంది. అకస్మాత్తుగా ఒత్తిడి పెరిగితే అసౌకర్యానికి దారితీస్తుంది. ఈ ఒత్తిడి కారణంగా కర్ణబేరి పగిలిపోతుంది. అంటే వాయిస్. బ్రిటన్‌లో ఒక వ్యక్తి తుమ్ము ఆపుకుని తీవ్రమైన అనారోగ్యాల పాలయ్యాడు. బలవంతంగా తుమ్మును ఆపుకోవడం వల్ల గొంతు లోపల గాయమయ్యింది. 2018లో బీఎంజే కేస్ రిపోర్ట్స్‌లో ఈ కథనం ప్రచురించారు. మీరు ఈ తప్పు అసలు చేయవద్దు. చెవిలో ఇన్ఫెక్షన్ వచ్చే ప్రమాదం కూడా ఉంది. తుమ్ములు ముక్కు, గొంతు నుంచి విషాన్ని, బ్యాక్టీరియాని తొలగించడానికి కూడా సహాయపడుతుంది. బలవంతంగా తుమ్ము ఆపుకుంటే నాసికా భాగాల నుంచి గాలిని తిరిగి మీ చెవులకు మళ్లిస్తుంది. ఆ విష పదార్థాలతో కూడిన సూక్ష్మ క్రిములు శ్లేషం మీ మధ్య చెవికి పంపవచ్చు. ఇది ఇన్ఫెక్షన్‌కు కారణమవుతుంది. అలాగే కర్ణబేరి, లారింగ్స్ అన్నది పగిలిపోయే ప్రమాదం కూడా ఉంటుంది. తుమ్ములు బలవంతంగా ఆపుకుంటే కర్ణబేరి పగిలిపోయే అవకాశం ఉంది. ఇది చాలా అరుదుగా జరుగుతుంది. ముక్కు, చెవులు యూస్టానిచ్ గొట్టాల ద్వారా కనెక్ట్ అవుతుందని డాక్టర్స్ చెప్తున్నారు. తుమ్ము ఆపుకుంటే ముక్కులో ఒత్తిడి పెరుగుతుంది. ఇది యుస్టాచియల్ గొట్టాల ద్వారా చెవికి ప్రవహిస్తుంది. దీంతో కర్ణబేరి పగిలే అవకాశం ఉంది. అంతేకాదు టింపానిక్ పొరకి రంధ్రం పడడం అంటే తీవ్రమైన చెవిపోటు కూడా వస్తుంది. అందుకే బలవంతంగా తుమ్ముని ఎప్పుడు మీరు ఆపుకోకండి. తుమ్మొస్తే తుమ్మేయండి. అది ఒక రిఫ్లెక్షన్ ప్రాసెసే. అది మనలో ఉండే బ్యాక్టీరియాని రానియ్యకుండా వెంటనే అది అడ్డుకుని మనకి అది ఒక ఇమ్యూనిటీ మెకానిజంలా పనిచేస్తుంది. సో, తుమ్మునెప్పుడు ఆపకండి. తుమ్మేటప్పుడు గుడ్డని గానీ, లేదంటే మీ చేతిని గానీ అడ్డం పెట్టుకొని తుమ్మితే అది వేరే వాళ్ళకి కూడా స్ప్రెడ్ అవ్వకుండా ఉంటుంది. సో, ఈ వీడియోలో మీరొక ఇంపార్టెంట్ విషయాన్ని తెలుసుకున్నారు కదా! ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం మీరు మన ఆరోగ్యం ఛానెల్‌ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. అలాగే లైక్, షేర్, కామెంట్ చేయడం మాత్రం అస్సలు మర్చిపోకండి.